매콤, 달콤, 잡잘한 캔 고등어로 김치찌개를 끓였다. 냄비에 들기름을 듬뿍 두르고 김치를 삭둑삭둑 썰어서 넣어줘 고등어 국물을 조금 볶고 양파를 넣어줘 김치와 양파를 푹 볶어줘 고등어 국물 조금 다진 고추 2개 다진 마늘 1숟가락 매실청 1숟가락 올리고당 2숟가락 고춧가루 2숟가락 간장 1숟가락을 넣고 섞어주면 양념장 완성이야 고등어 넣고 파 넣고 양념장 넣고 팔팔 끓이면 완성이야 따뜻한 밥과 먹으면 밥도 공기는 기본으로 먹을걸 고춧가루 2숟가락을 넣고 uwu